아이고, 우리 친구들 반가워요. 다들 잘 지냈어요? 오늘은 할매가 양양 낙산해변 달빛 모닥불 축제 미리 싹 정리해 줄게요. 이번 축제는요, 2월 28일부터 3월 1일까지 딱 이틀 동안 오후 4시부터 9시까지 진행되거든요. 장소는 강원도 양양 낙산해변에서 열리는데, 할매 생각에 이 축제는요, 지친 일상에 깊은 위로와 휴식을 주기에 딱인 것 같아요. 탁 트인 백사장에 모여 앉아 장작 소리와 파도 소리 듣는 것만으로도 힐링이 되죠. 거기다 이 축제의 하이라이트인 달집 태우기가 인상적이에요. 정월대보름을 맞이해 커다란 달집을 태우며 애구는 날리고 복은 불러오는 건데요. 소원지를 미리 써서 달집에 묶어 놓으면 불꽃이랑 같이 소원이 하늘로 올라가는 거예요. 축제 참여 인원은 일별 총 80명인데 60명은 사전 예약으로 나머지 20명은 현장에서 선착순으로 모닥불 체험을 할 수 있어요. 사전 예약은 고고양양 앱에서 하면 되는데 안타깝게도 마감이 되었더라고요. 선착순 현장 접수에 성공하면 좋겠지만 이것도 안 되면 방법은 있어요. 모닥불과 달집 태우기 체험은 못하지만 푸드마켓 부스에서 다양한 음식 먹으며 축제 분위기는 충분히 즐길 수 있어요. 모닥불 체험은 6시부터 진행되는데 축제장 입구 운영 부스에서 입장 QR코드만 확인하면 모닥불 스팟을 정할 수 있어요. 체험존에 도착하면 미리 운영진에서 불을 피워놓고 리빙박스와 의자가 제공돼요. 박스 안에는 꼬치와 고구마 등 먹거리와 도구가 들어있어요. 모닥불 한 스팟당 1인에서 6인까지 이용 가능한데 인원에 상관없이 만원에 이용할 수 있어요. 또 직접 사온 재료로 즐기는 자율 바베큐도 가능하고 푸드마켓에서 간식거리도 구매할 수 있어요. 이 밖에도 낭만 버스킹과 DIY 야광 페이스 페인팅, 달토끼 포토존 등 다양한 프로그램이 준비되어 있어요. 주차는 무료 주차장을 이용할 수 있는데 고고양양앱 축제란에 자세히 설명되어 있어요. 여기서 잠깐 흥할매 꿀팁 가야죠. 모닥불 불길이 세서 옷에 불티가 튈 수도 있으니 소중한 옷은 피하세요. 그리고 제공해주는 의자가 플라스틱이니 집에 있는 캠핑 의자 가져오면 훨씬 편해요. 마지막은 장갑, 담요, 핫팩, 귀마개, 모자도 챙기면 좋아요. 오늘 영상 좋았으면요, 구독이랑 좋아요 한번 눌러주시고 다음에도 흥할매랑 같이 재밌는 여행 떠나봅시다. 행복하세요, 우리 친구들.